이거 옷 왜 벗어? 이거 왜 벗었어? 어머나. 그냥 왔어 사고. 이렇게 오는 거 같은데? 그치, 이렇게 맞아. 보이지? 빨간불. 와, 어제 사람 진짜 이쪽엔 하나도 없었거든, 차? 얼굴이 그게 뭐야? 어? 이거 뭐야?
루이. 토요일이잖아요. 누구예요? 말했잖아요. 도움이 쓴다고. 이불 왜 가지고 왔어, 근데? 이거 왜 갖고 왔어? 이거 왜 갖고 왔어? 힘도 세. 이놈. 언제 일어났어? 다양한 노래를 소개하는 어린이 톡쇼. 포디와 서디의 볼륨을 높여요. 루이야, 이거 뭐야? 이거 뭐야? 이렇게 해놨어?